మెడ్ ప్లస్ లో అదే మెడిసిన్ అదే క్వాలిటీ, మార్కెటింగ్ డిస్ట్రిబ్యూషన్ ఇంకోటి అంటూ వీళ్ళకి అదనపు ఛార్జీలు ఉండవు. అందువల్లే 50 to 80% డిస్కౌంట్ లో మనకు అందిస్తున్నారు. ఇప్పుడు దగ్గు అనేది రెస్పిరేటరీ ట్రాక్ట్కి సంబంధించిన సిమ్టమ్. రెస్పిరేటరీ ట్రాక్ట్ అంటే ముక్కు నుంచి లంగ్స్ ఊపిరితిత్తుల వరకు ఉంటుందన్నమాట. ముక్కు, నాసోఫారింగ్స్, తర్వాత ట్రేకియా, తర్వాత బ్రాంకై, తర్వాత లంగ్స్ ఊపిరితిత్తులు. సో ఇదంతా కూడా ఒక రెస్పిరేటరీ ట్రాక్ట్ అంటాం అన్నమాట. ఇందులో పై భాగాన్ని అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అంటాము, కింది భాగాన్ని లోయర్ రెస్పిరేటరీ ట్రాక్ట్ అంటాము. లోయర్ రెస్పిరేటరీ ట్రాక్ట్ అంటే లంగ్స్ సంబంధించి అనమాట. లంగ్ ప్యారంకైమా అని లోయర్ రెస్పిరేటరీ ట్రాక్ట్గా చెప్తామన్నమాట. అయితే ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్లో దగ్గు అంత ప్రమాదకరమైనది ఏం కాదు. అది వైరల్ ఇన్ఫెక్షన్స్ వల్ల సాధారణంగా వస్తుంటుంది. దాంతోపాటు జలుబు, గొంతు నొప్పి కూడా కలిసి ఉంటాయి అన్నమాట. సో ఇవన్నీ కూడా సిమ్టమాటిక్ ట్రీట్మెంట్, అంటే జ్వరానికి జ్వరం మాత్రలు వాడటము, జలుబుకు జలుబు మాత్రలు వాడి మంచి హైడ్రేషన్ తీసుకుని రెస్ట్ తీసుకుంటే ఆటోమేటిక్గా తగ్గిపోతుంది. అయితే ఒకసారి లోయర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అంటే లంగ్లోకి, అదే ఇన్ఫెక్షన్ లంగ్లోకి చేరితే కనుక అది కొంచెం బ్రాంకైటిస్ అంటాం, అక్యూట్ బ్రాంకైటిస్ కానీ న్యూమోనియా లాగా మారే అవకాశం ఉంటుంది అన్నమాట. సో అలాంటి పరిస్థితుల్లో అంటే దగ్గు మీకు ఒక వారం రోజుల్లో కానీ మ్యాక్సిమం వారం రోజుల్లో మీకు తగ్గడం లేదు, తెమడ వస్తుంది, తెమడ రంగు మారడము, అంటే ఫస్ట్ తెల్లగా వచ్చిన తెమడ ఎల్లో కలర్లోకి రావడము, ఇలాంటి సిమ్టమ్స్ ఉండడము, ఎడతెరిపి లేకుండా జ్వరం రావడము, సో మలైజ్, వీక్నెస్, ఓవరాల్గా తీసుకోలేకపోవడం, ఇలాంటి లక్షణాలు ఉన్నప్పుడు అది కొంచెం మనం తీవ్రమైన ఇన్ఫెక్షన్గా భావించాలి. అలాంటప్పుడు ఎక్స్రే తీయడము, చూసేసి న్యూమోనియా లాంటిది ఏదైనా ఉందేమో రూల్ అవుట్ చేసుకోవడము. అలాంటప్పుడు ఓరల్ యాంటీబయాటిక్స్ ఇవి వాడి మనకి అది కాంప్లికేషన్స్కి అంటే ఫ్రాంక్ న్యూమోనియా లాగా మారకుండా అది ఉంటుందన్నమాట. అయితే కొందరికి యాంటీబయాటిక్స్ వాడిన తర్వాత కూడా దగ్గు తగ్గకుండా ఉంటుంది. ఒకవేళ మీరు యాంటీబయాటిక్స్ వాడినా దగ్గు తగ్గకుండా 3 వారాల వరకు దగ్గు అట్లాగే ఉన్నా కానీ, జ్వరం తగ్గకపోయినా కానీ, బరువు తగ్గుతున్నా కానీ దాన్ని మనం వేరే విధంగా చూడాల్సి ఉంటుంది అన్నమాట. సో అది మామూలు ఫ్లూ జ్వరం కానీ వైరల్ ఇన్ఫెక్షన్గా భావించకూడదు. సో ఈ ప్రొలాంగ్డ్ కాఫ్ అంటే 3 వారాలకు సంబంధించిన కాఫ్, జ్వరము, వెయిట్ లాస్ ఇలాంటివి ఉన్నప్పుడు దాన్ని టీబీ లక్షణాలుగా భావించాలి. ఒక్కోసారి తెమడలో రక్తం రావడం ఇలాంటివి కూడా జరుగుతుందన్నమాట. అది మనకు టీబీగా అనుమానించి దానికి టీబీకి సంబంధించిన పరీక్షలు చేయించుకోవాలి. అంటే బేసిక్గా ఒక ఛాతీ ఎక్స్రే, తెమడ పరీక్ష, తెమడకు సంబంధించిన స్ఫోటం ఏఎఫ్బి టెస్ట్ అని చేస్తాము. అట్లాగే స్ఫోటం జీన్ ఎక్స్పర్ట్ ఫర్ టీబీ అని చేస్తున్నాం. ఇలాంటి టెస్టులు అవి చేయించుకోవాలి. దానికి ఒక జనరల్ ఫిజిషియన్ కానీ పల్మనాలజిస్ట్ని కానీ కలిసి సో ఇలాంటి జబ్బులు ఉన్నాయా లేదా అనేది నిర్ధారించుకోవాలి. అయితే కొందరు క్రానిక్ స్మోకర్స్ ఉంటారు. స్మోకింగ్ చేసే వాళ్ళలో క్రానిక్ బ్రాంకైటిస్ అని ఉంటుంది. వాళ్ళకి ఎప్పుడు ఎడతెరిపి లేకుండా దగ్గుతూనే ఉంటారు. కొద్ది రోజులు ఎక్కువ, కొద్ది రోజులు తక్కువ. సో సంవత్సరం అంతా పొడుగుతా కూడా దగ్గుతూనే ఉంటారు, తెమడ వస్తూనే ఉంటుంది. వాళ్ళని అన్ని క్రానిక్ బ్రాంకైటిస్ అంటారు, స్మోకర్స్ కాఫ్ అంటారు. సో క్రానిక్ బ్రాంకైటిస్ అనేది అది ఈ స్మోకర్స్లో ఎక్కువగా చూస్తుంటాం. నాన్ స్మోకర్స్లో కూడా ఇది వచ్చే అవకాశం ఉంటుంది. పొల్యూషన్, సో వాతావరణం కాలుష్యం వల్ల మనకి పల్లెటూళ్ళల్లో అయితే ఇప్పుడు తక్కువ వాడుతున్నారు. ఈ కట్టెల పొయ్యిలు ఇవి ఉంటాయి కదా, బొగ్గుల పొయ్యిలు, వీటితోటి కాలుష్యం అనేది ఎక్కువగా వస్తుంటుంది. అలాగే హెవీ ట్రాఫిక్ పొల్యూషన్లో దీంతో కూడా మీరు స్మోకర్స్ కాకపోయినా కానీ మీ లంగ్స్ దెబ్బతినే అవకాశం ఉంటుంది. ఇప్పుడు పెద్ద పెద్ద మహానగరాల్లో ఎయిర్ క్వాలిటీ ఇండెక్స్ అనేది చాలా పడిపోతూ ఉంది. సో మనం చూస్తున్నాం ఢిల్లీ లాంటి పెద్ద పెద్ద నగరాల్లో దీనివల్ల కూడా ఈ దగ్గు అన్నీ వచ్చే అవకాశాలు ఉంటాయన్నమాట.